मंच पर उपस्थित 42 नंबर विधानसभा केंद्र अमरपुर के हमारे प्रार्थी कॉमरेड परिमल देवनाथ जी, मंच पर उपस्थित गुंडा बाहिनी অনেক চেষ্টা করেছে কে সভায় কত বাধা দিয়ে যায়, সেই বাধা দিয়ে আপনাদের এই সময় না উপস্থিত হওয়ার পুরো প্ল্যানিং করেছিল, কিন্তু আপনারা সেই সব বাধাগুলো ভেঙে হাজার হাজার সংখ্যায় আপনারা এসেছেন, আপনারা জবাব দিয়েছেন। बाधा तोड़ के हम आगे बढ़ेंगे, इस लाल झंडा को हम कभी झुकाएंगे नहीं, ये आप लोगों के यहाँ उपस्थिति ने साफ किया। और उसके लिए मैं आप सबको और विशेषकर जो मेरी यहाँ प्रिय बहनें सब यहाँ उपस्थित हैं, मैं आप सबको सलाम करती हूँ। मेरी प्रिय बहन, यहाँ इस सभा में मैंने देखा एक साथी यहाँ खड़े हैं, लाल कुर्ता लाल पजामा और हाथ में लाल झंडा। मैंने पूछा ये हमारे साथी कौन है? मंच पर उपस्थित हमारे साथियों ने बताया इनका नाम है विजय दास। दो बार इस साथी के ऊपर बीजेपी की गुंडा वाहिनी ने हमला किया। एक बार ऐसे हमला किया कि लोगों की चिंता हो गई कि इतने गंभीर रूप से हमारे साथी घायल हुए। लेकिन देखो, ये लाल झंडा के प्रति क्या निष्ठा है, क्या प्यार है, क्या विश्वास है कि उस मौत की उस अंधेरी रात को पार करके आज हमारे बहादुर साथी इस मैदान में खड़े होकर लाल झंडा फहराकर जवाब दे रहे हैं, कुछ भी करो, हमला कुछ भी करो, ये लाल झंडा है और हमेशा रहेगा। আজকে ত্রিপুরার নির্বাচনে সভায় একটা কথা পরিষ্কার, এবার কিন্তু নির্বাচন কোনো সাধারণ নির্বাচন নয়। এবার নির্বাচনের পেছনে শুধু একটা সরকারের কি হবে সেই ব্যাপারটা নয়, সেটা তো আছেই, কিন্তু তার আগে যা মূল প্রশ্ন আছে, আমাদের দেশের রাজনীতি, আমাদের দেশের চরিত্র, আমাদের দেশের সংবিধান, তার উপর যা হামলা আছে সেটা একটা প্রশ্ন। এই নির্বাচনে প্রাথমিক রূপে একটা প্রশ্ন। এই নির্বাচনে প্রশ্ন আমাদের দেশে পুঁজিবাদী রাস্তা দিয়ে এই देश जा असमानता है, इस देश की जो साधन है, ये साधन किसके हाथ रहेगा? आज हमारे सामने ये सवाल है। 2023 की शुरुआत में ये त्रिपुरा की जनता के ऊपर एक बहुत भारी जिम्मेदारी है। 2023 का पहला चुनाव ये नॉर्थ ईस्ट प्रदेशों में है। 2023 की पहली चुनौती ये त्रिपुरा प्रदेश के सामने है। और इसलिए मेरे बहुत ही प्रिय भाइयों और बहनों, ये चुनाव को वोट के साथ जोड़कर
पर ये देश का भविष्य, इस देश के संविधान का भविष्य जुड़ा है। ये है त्रिपुरा की जनता के सामने चुनौती। आपने देखा हमारे कांग्रेस के साथियों ने गांधी तक की तस्वीर का यहाँ इस मंच पर सबको भेंट किया। आप सोच सकते हैं अभी 30 जनवरी को गांधी जी का जो 50वां जो शहादत की साल 30 जनवरी से शुरू हुआ और उस 30 जनवरी की शहादत के दिन पर यहां गांधी का तस्वीर भेंट किया जा रहा है। लेकिन पूरे देश भर में मेरे प्रिय साथियों, कितनी शर्म की बात है कि आज इस देश में गांधी जी की हत्यारा नथुराम गॉडसे के नाम पर मंदिर बनाया जा रहा है, मूर्ति बनाई जा रही है, पूजा किया जा रहा है। ये है बीजेपी आरएसएस की राज। गॉडसे की पूजा, जिन्होंने 75वां आजादी के अमृत काल के नाम पर इस देश में नारा दिया, आज अमृत काल की जगह अमृत नहीं, यहां इस देश की गरीबों के लिए जहर काल के नाम पर ये नीति अपनाई जा रही है और उसका परिणाम ये है कि गॉडसे की पूजा हो रही है। इसलिए त्रिपुरा की जनता के सामने त्रिपुरा জনগণে আজকে পরিস্থিতিতে বোঝার জন্য আমাদের প্রচার, আমাদের স্লোগান কে এই সরকারের বিদায় করতে হবে। আর এই বিজেপি সরকারের বিদায় করার পর ত্রিপুরার জনগণ মুক্ত পাবে, এইটা আমরা বিশ্বাস করি, এইটা আমাদের স্লোগান। আমরা বিকল্প চাই। কিসের বিকল্প? আমাদের দেশে সংবিধান আছে, আমাদের দেশের সিদ্ধান্ত আছে, আমাদের দেশের সংবিধান আমাদের বলে কি আমাদের দেশে ধর্ম বিশ্বাস, ধর্মে ভক্তি করা। এই মন্দির আছে সামনে, এই মন্দিরের নাম, এই মাঠের নাম। আমরা তো কোনোদিন দেখিনি কি মন্দিরে যখন আমাদের বামফ্রন্ট সরকার ছিল কোনোদিন এই মন্দির নিয়ে কোনো পলিটিক্স হতো না। কিন্তু আজকে আমাদের দেশের সরকার, আমাদের দেশের সংবিধানে ধর্মীয় অধিকারের শেষ করার, পরাজিত করে আজকে ধর্মকে একটা রাজনৈতিক হতিয়ারের দিকে ওরা চেষ্টা করার ব্যবহার করছে। আপনারা ভাবতে পারেন, আমরা বলি धर्म तो हमारा नीचे अधिकार, हम मंदिर में जाए, मस्जिद में जाए, गिरजा घर में जाए, गुरुद्वारा में जाए, এটা আমার নিচে অধিকার। আমাদের দালালের দরকার নেই। আমি যে ভগবানের উপর বিশ্বাস করি তার দালালি করার, পলিটিক্স করার আমার দরকার নেই। কিন্তু আজকে প্রধানমন্ত্রীকে নিয়ে, হোম মিনিস্টারকে নিয়ে, যত মুখ্যমন্ত্রী আছে, বিজেপির মুখ্যমন্ত্রী ধর্মের নামে আমাদের দেশকে বিভাজিত করার চেষ্টা করছে। এই ধর্মকে একটা রাজনৈতিক হাতিয়ারের উপর ব্যবহার করে আমাদের দেশের মানুষকে বিভাজিত করার চেষ্টা করছে। আমরা তো কোনোদিন দেখিনি। আমাদের দেশ যখন গোলাম দেশ ছিল, ব্রিটিশ সাম্রাজ্যের বিরুদ্ধে লক্ষ লক্ষ মানুষ এক হয়ে ব্রিটিশ রাজের বিরুদ্ধে লড়াই করেছে। হিন্দু হোক, মুসলমান হোক,
একসাথে মিলে এই দেশের আজাদির জন্য আমরা লড়াই করেছি, আর আজকে সে ঐক্যকে ভাঙার জন্য, কমজোর করা, মাইনরিটির উপর হামলা করে আমাদের দেশের সংবিধানের উপর বুলডোজার চালাচ্ছে। সেই জন্য এই ত্রিপুরাতে কোনোদিন আমরা ধর্ম নিয়ে পলিটিক্স দেখিনি, কিন্তু আজকে মাইনরিটিকে হুমকি দিয়ে এখন যোগী আদিত্যনাথ আসবে ইউপি থেকে, অমিত শাহ আসছে, প্রধানমন্ত্রী আসছে, ওদের নিজের কাজের উপর কোনো কথা বলে না, ধর্মকে নিয়ে ওরা কথা বলে। আজকে মঞ্চ থেকে এটা আমরা পরিষ্কার बोलते चाहे, बीजेपी की जो पॉलिटिक्स है वो कोई धर्म की, विश्वास की पॉलिटिक्स नहीं है। ये हिंदुत्व का जो नारा है किसी धर्म से कुछ लेना देना नहीं है। ये कुर्सी की लड़ाई में ये धर्म को बर्बाद करके, अपमानित करके, जाति प्रथा को जोर देकर एक मनुवादी सोच के आधार पर ये पूरे देश को बर्बाद करने का प्रयास कर रहे हैं। मेरे प्रिय साथियों, चुनाव हमारा अधिकार है, वोट हमारा अधिकार है, किंतु आज के जो আমরা দেখছি এই ভোট কি বরবাদ করার পলিটিক্সে লক্ষ লক্ষ, হাজার লক্ষ টাকা, কোটি কোটি টাকা ব্যবহার করে আমাদের দেশের গণতন্ত্র যা ঢাঁচা আছে, সংবিধানের যা ভোট আছে, সেটা শেষ করার চেষ্টা হচ্ছে। আপনারা জানেন ইলেকট্রাল বন্ড বলে এই বিজেপিরা একটা নতুন সিস্টেম তৈরি করেছে। ইলেকট্রাল বন্ডে কাউকে দেখাতে হয় না কত টাকা বড় বড় পুঁজিপতি অমির লোক কত টাকা বিজেপিকে দিচ্ছে। পার্লামেন্টের মধ্যে পরিষ্কার হয়ে গেছে যে এই আদানি, এই বড় কর্পোরেট, এই বড় পুঁজিপতি যা পুরো দুনিয়াকে, दुनिया मध्य मोदी जी की सौजन्य से वो सबसे दूसरा नंबर का अमीर आदमी बना। आज पूरी दुनिया के सामने ये बात स्पष्ट हो रही है कि कितने चोरी, कितने लूट, और मोदी जी ने कितने नियम को बदलकर इस अडानी को अमीर इतना बनाया। सारे नियम को, सारे कानून को तोड़कर, और उसके जवाब में कितने हजार करोड़ ये सब बड़े पूंजीपतियों ने बीजेपी के इलेक्ट्रल बॉन्ड को दिया, और आज जनता को खरीदने के लिए ये इलेक्ट्रल बॉन्ड के नाम पर लाखों करोड़ों रुपया खर्च किया जा रहा है। আমরা বলি এক হাতে ওদের টাকা, আর অন্য হাতে যখন ওরা দেখছে কি টাকা দিয়ে আমাদের কাজ হচ্ছে না, তখন ওই টাকার জায়গায় ডান্ডা ওরা ব্যবহার করছে। এই ত্রিপুরার মধ্যে গত 5 বছর প্রতিশ্রুতিকে ভেঙে চুরমার হয়ে গেছে, কিন্তু যখন মানুষ তার বিরোধিতা করতে চায়, মানুষ ক্ষোভ প্রকট করতে চায়, এটা আমাদের সাংবিধানিক অধিকার, আমাদের গণতান্ত্রিক অধিকার, ওইটা শেষ করার জন্য বিজেপির গুন্ডা বাহিনী, বাইক বাহিনী ব্যবহার করে আমাদের ভোটকে, অধিকারকে শেষ করার ওরা চেষ্টা করেছে।
तो एक तरफ पैसा, दूसरी तरफ डंडा। हमारे वोट को आज मेरे प्रिय साथियों, उस वोट की कीमत, उस वोट की मूल्य ये बीजेपी दबाकर हमारे देश की जनता की बुनियादी गणतांत्रिक अधिकार को समाप्त करने की ये पूरी दमनकारी नीति वो कर रही है। लेकिन मेरे प्रिय साथियों, ये त्रिपुरा की जनता ने ये फैसला कर लिया है और वो फैसला ये है, बीजेपी सरकार के लिए गिनती उल्टी हो गई है। अभी 1 दिन, 2 दिन, 3 दिन, 4 दिन, 16 तारीख तक आते आते ऐसे गिनती दौड़ेगी कि बीजेपी सरकार को विदाई की तैयारी आज से शुरू है। আমরা জানি গত 5 বছর আমরা মোদি আর অমিত শাহকে বলতে চাই, এখানে এসে সিপিএম এর উপর যা কথা আপনারা বলছেন আপনারা আগে জবাব দিন। 5 বছরে আপনার ত্রিপুরার জনগণে আপনারা যা वायदा করেছিলেন, आज की त्रिपुरा की हर घर से ये आवाज उठ रही है, क्या हुआ तेरा वायदा, क्या हुआ वो कसम। हकीकत ये है, ये हिंदी फिल्म नहीं है, ये हमारी जिंदगी के साथ खिलवाड़ है। इस त्रिपुरा में जहां हमारे नौजवान हैं, युवती हैं, उनको ये कहा गया, कहा कि नहीं मिस्ड कॉल दे दो भैया, और मिस्ड कॉल देकर घर घर में हम कम से कम 1 नौकरी देंगे। बोला था कि नहीं? बोला था ना? कितने नौकरियों को दिया? आज के जा সরকারের যা ওদের আঁকড়া আছে সেটা বোঝা যাচ্ছে কি 2018 থেকে 2023 জানুয়ারি মাস অবধি যদি আমরা টিচারের পোস্ট দেখি 16,500 পোস্ট কমেছে। 16,500 পোস্ট টিচারদের শেষ করে দিয়েছে, কমে গেছে। যদি আমরা সরকারি কর্মচারীর কথা সেটা যদি আমরা দেখি, ওরা বলেছিল মিসড কল দাও চাকরি দেব, বলেছিল 7 পে কমিশন দেব, হলোটা কি? টিচারদের মধ্যে 16,500 কম, সরকারি কর্মচারীদের মধ্যে 12,000 বা 14,000 चाकरी कम। तो देने की बात तो दूर रही, ये तो ले लिया था, जो हमारे पास था वो ही ले लिया था। और इसीलिए वामफ्रंट की मैनिफेस्टो में, वामफ्रंट की घोषणा पत्र में ये साफ लिखा है कि हमारी वोट का मतलब, हमारी सरकार का अर्थ ये होगा, ये सारे पोस्ट भरे जाएंगे। मिस कॉल देने की जरूरत नहीं है भाई और बहनों, ये वाम फ्रंट की शपथ है। हमारी सरकार का पहला काम होगा ये सारे पोस्ट को भारी बहुमत से हम लोग उसको पूरा करेंगे। और जितने भी हमारे टीचर्स, ये 10,323 टीचर को जो सड़क पर बीजेपी ने उतार दिया है, उन सब की बहाली होगी। ये है वामफ्रंट की बात, ये है वामफ्रंट की घोषणा पत्र। हम कहते हैं ওরা বলেছিল কি না मनरेगार কাজ, ওরা বলেছিল কি না
কি আরবান এমপ্লয়মেন্ট গ্যারান্টি কানুন আমরা আরো বেশি দিন দেব। এটা আমাদের কথা নয়, এটা ওই মোদী সরকারে 2014 থেকে 2018 যা সরকারি স্ট্যাটিস্টিক্স আছে তার মধ্যে এটা পরিষ্কার কি পুরো দেশের 1 নম্বর প্রদেশ মনরেগার কাজ দেওয়ার ব্যাপারে 1 নম্বর ছিল ত্রিপুরা বামফ্রंट सरकार। 88 डेज से 92 डेज का औसतन हमने काम दिया। हमारी बात नहीं है, लेकिन आज क्या हाल, मनरेगार 100 दिनेर काज तो भूले जान। एबार 42 डेज যদি 5 বছরে আপনারা যদি এভারেজ নেবেন 42 ডেজ এর যা কাজ দিয়েছে আর তাতেও যা বেতন দেওয়ার কথা, হাজার হাজার মেয়েরা বিশেষ করে যা মনরেগায় কাজই করত আজকে ওদের কাজ তো নেই। আর যারা কাজ করেছে আজকে ওরা এখনো 6 মাস টাকা পায়নি। আমরা বলেছি, আমাদের ম্যানিফেস্টোতে আমরা বলেছি আমরা 100 দিন না, আমরা 200 দিনের কাজের গ্যারান্টি আমরা দিচ্ছি মনরেগাতে। আমাদের কেরালা মডেল আছে আমার প্রিয় বন্ধুগণ। কেরালাতে যেখানে বামফ্রंट সরকার আছে আমরা গর্বের সাথে আমরা বলতে পারি কি প্রত্যেক ট্রাইবাল এলাকায় কেরালা সরকার গ্যারান্টি দিয়েছে 200 দিনের কাজ মনরেগাতে। এটা হচ্ছে রেড ফ্ল্যাগ। টাকা যারা বলেছিল मोदी जी मैं ना खाऊंगा ना खाने दूंगा, मोदी जी अडानी को आपने कितना खिलाया पहले उसका हिसाब दे दीजिए। और यहां आपकी नकल करते जितने भी यहां बीजेपी के लीडर्स हैं, एमएलएस हैं, मंत्री हैं, वो कितना पैसा जनता का खा रहे हैं। इसी इलाके में এই বিধানসভায় কাছে একটা পঞ্চায়েত আছে, ছোট পঞ্চায়েত, সেই পঞ্চায়েতে অডিট, এটা সরকারি অডিট, সেটা দেখা যাচ্ছে 18 লক্ষ টাকা কার্টেসি বিজেপি এমএলএ শেষ হয়ে গেছে, খেয়ে ফেলেছে, তার কোনো হিসাব কিতাব নয়। দুর্নীতি আমরা কখনো ভাবতে পারি না কি যেভাবে দুর্নীতি হয়েছে ত্রিপুরাতে তার একটা মিসাল আছে, তার একটা মডেল তৈরি হয়েছে। এই দুর্নীতির মডেল যদি দেখতে হয় भैया आ जाओ त्रिपुरा में, आपको दुर्नीति का मॉडल यहाँ दिखाई देगा कि हर एमएलए कमीशन लेकर जनता का पैसा खा रहा है। मोदी जी कहते हैं प्रधानमंत्री आवास योजना, मुझे बताओ 1,30,000 में कौन सा मकान बन सकता है? सीमेंट का दाम बढ़ गया, ईंट पत्थर का दाम बढ़ गया, बालू का दाम बढ़ गया, कौन करेगा? 1,30,000 में आधा आधा पैसा देते हैं और पूरी त्रिपुरा में हर गांव में हर डिस्ट्रिक्ट में अधूरे केवल बुनियाद बन गया है लेकिन घर नहीं बना। यही है हकीकत। और उसकी तुलना में मैं गर्व के साथ कहती हूं ये केरला मॉडल है। कहीं भी हिंदुस्तान में मैं चैलेंज के साथ कहती हूं ये केरला मॉडल, जहां केरला सरकार ने खुद
7 लाख से 8 लाख रुपया खर्च करके घर घर बनाया है। ये है केरला मॉडल। इसलिए जब ये बीजेपी के लोग आते हैं, ওরা বলে আমরা এটা করব এটা করব, জুমলাবাজি। ওই জুমলাবাজি দিয়ে এখন ত্রিপুরার লোক বুঝে গেছে এবার জুমলা দিয়ে কাজ হবে না ভাই, এবার ত্রিপুরার মানুষ ঠিক করে নিয়েছে। उज्ज्वला गैस का हमारे साथी परीक्षक बता रहे थे, उनकी विधानसभा में एक एक जगह में जिस महिला को उज्ज्वला योजना का गैस का चूल्हा दे दिया, आज गैस का सिलेंडर का दाम 1100 रुपया, 1200 रुपया। तो महिला उस मोदी की गैस के चूल्हा के ऊपर मिट्टी का चूल्हा बनाकर, ईंधन का लकड़ी काटकर वो चूल्हा बना रही है। हाय रे हाय मोदी जी, आपकी उज्ज्वला योजना से अंधेरा ही अंधेरा हुआ है, कोई उज्ज्वला नहीं हुआ। कल हम मोदी जी की भाषण सुन रहे थे। 80 करोड़ जनता को हमने मुफ्त में अनाज दिया। क्या मोदी जी, मोदी जी रे बजटे 90,000 কোটি টাকা, কত? 90,000 কোটি টাকা এই বাজেটে, খাদ্যর সেই বাজেটে ওরা কেটে দিয়েছে। 90,000 কোটি টাকা। কিভাবে? আমরা যা রেশন পেতাম 5 কিলো মুফত, আর 5 কিলো আমরা পেতাম 3,000 আর 3 টাকা 2 টাকা কিলো। ওই 3 টাকা 2 টাকা কিলো শেষ করে প্রত্যেক পরিবারে, প্রত্যেক ব্যক্তিকে ফুড সিকিউরিটি অ্যাক্টের ভিত্তিতে এই अनाज দিতে হতো। एक कानून আছে। तो कुल मिलाकर हर व्यक्ति को 10 किलो अनाज मिलता था। इस बजट में मोदी जी ने क्या किया? टैक्स छूट दे दी। अंबानी, अडानी, बड़े पूंजीपतियों के लिए टैक्स का छूट है। ये छोटे छोटे दुकानदार जीएसटी के चक्कर में कितना घाटा हो रहा है, उसके लिए कोई छूट नहीं। अडानी अंबानी के लिए टैक्स की छूट दे दी, लेकिन गरीब के घर में जो 10 किलो अनाज मिलता था उसको खत्म करके सिर्फ 5 किलो अनाज आपको मिलेगा। मेरे प्रिय साथियों, 90,000 करोड़ का बोझ जनता के ऊपर इस बजट ने डाल दिया है। ये है मोदी जी की बड़ी पूंजीपतियों की पक्ष की नीति। आज ত্রিপুরাতে আমরা কোনোদিন শুনিনি কি ত্রিপুরাতে ভুকমারি কি মত হয়েছে। এক একটা ট্রাইবাল এলাকায় আমাদের যা গণমুক্তি পরিষদের, আমাদের যা সাথীগণ আছে, ওরা গিয়ে রিপোর্ট করেছে। বারবার আমরা এই সরকারকে বলেছি कि अनेक ट्राइबल ग्रामे आज के स्टार्वेशन डेथ्स होच्छे, इसका कोई इलाज नहीं। उसके लिए ये जवाब है 90,000 करोड़ रुपया की कटौती। इसलिए मेरे प्रिय साथियों, महंगाई के विरोध में, पूंजीवाद की उस करूर हकीकत कि मोदी जी की सौजन्य से 1% अमीर लोगों के पास इस देश की 40% धन का हिस्सा है। लेकिन इस बजट में एक विधवा औरत के लिए मोदी जी के पास
एक निक्का पैसा बढ़ाकर नहीं दिया। এটা হচ্ছে বিজেপি, এটা হচ্ছে বিজেপি আরএসএস। আর সেই জন্য আমরা বলেছি কি পরিবর্তনের হাওয়া 2024-এ লোকসভা নির্বাচনে যা চুনৌতি আছে পুরো দেশের সামনে, তার প্রথম চুনৌতি এই ত্রিপুরার জনগণ জবাব দেবে। ত্রিপুরার জনগণ এই বড় আন্দোলনে আগেও আপনারা থেকেছেন। পুরো নর্থ ইস্ট যখন অস্থিরতায়, জাতের নামে, এথনিসিটির নামে, ট্রাইবাল নন ট্রাইবালের নামে যখন পুরো নর্থ ইস্টের মধ্যে হিংসার রাজনীতি চলছিল, ত্রিপুরা একটা সেই অন্ধকারের মধ্যে শান্তির দ্বীপ ছিল এই লেফট ফ্রন্ট সরকারের জামানাতে। আজকে আমরা জানি, আজকে আমাদের আদিবাসীদের মধ্যে বিভ্রান্ত তৈরি করার চেষ্টা হয়েছে। আমাদের ট্রাইবাল ভাই বোনদের মধ্যে ওই বিভ্রান্ত দায়িত্ব প্রথম আমি দেব এই বিজেপি আরএসএস কে। লেফট ফ্রন্টের বিরুদ্ধে ওরা চক্রান্ত করেছিল কি ট্রাইবালে যা আলাদা প্রদেশের নামে যা শক্তি ছিল, বিজেপি তখন তাদের দাঁড় করিয়ে বলেছে আমরা দেব, আমরা দেব, আমরা দেব। 5 বছরে কি দেখলেন? আসামে 5 বছরের বিজেপি সরকার আমরা যা 6 শিডিউল এলাকায় লেফট ফ্রন্ট যা চেষ্টা করেছিল, আপনারা দেখুন পুরো নর্থ ইস্টে এই 6 শিডিউল এলাকায় ট্রাইবালের যা অটোনমাস ডিস্ট্রিক্টের অধিকার আছে সব শেষ হয়ে গেছে। আজকে কথা হচ্ছে একটা সংগঠন তৈরি হয়ে আবার একটা চেষ্টা হচ্ছে গ্রেটার ত্রিপুরা ল্যান্ডের একটা স্লোগান দেওয়া হচ্ছে। আমি জিজ্ঞেস করি, ট্রাইবালের উপর যা এখন হামলা হচ্ছে, স্টারভেশন ডেথস যা বাড়ছে, ফরেস্ট রাইট অ্যাক্ট, ফরেস্টের মধ্যে ট্রাইবালদের যা অধিকার আছে, ট্রাইবাল ল্যান্ডে যা অধিকার আছে, আজকে বিজেপি সরকার শেষ করার দিকে তারা স্টেপ নিচ্ছে। ওরা বলছে রাবার প্লান্টেশন আমরা ফরেস্টের মধ্যে আমরা মানব না। ওরা বলছে যাদের রাবার প্লান্টেশন আছে ব্যাংক লোন তাদের অধিকার নেই। আজকে প্রত্যেক ট্রাইবাল এলাকার মধ্যে যারা বড় বড় কথা বলেছে, শুধু ত্রিপুরাতে নয় পুরো দেশের মধ্যে এই বিজেপি আরএসএস ট্রাইবালের অধিকারকে শেষ করার बड़ो बड़ो प्राइवेट प्रोजेक्ट के जल जंगल जमीन का जो अधिकार है ट्राइबल्स का वो छीन रहे हैं। और यहाँ के लोग जाके उस बीजेपी आरएसएस से बातचीत करेंगे। हजारों लाखों ट्राइबल के ऊपर ये बीजेपी हमला कर रही है। बीजेपी के साथ आप जाके बात करेंगे, आप उनको मौका देंगे भ्रमित करने के लिए इस देश की जनता को। मेरे प्रिय साथियों, हम लोगों ने पूरी कोशिश की
कि जितने भी यहां हमारे साथी जो ट्राइबल के बीच में काम कर रहे हैं, हमने मोथा की लीडरशिप से बातचीत की। हमने कहा आओ एक साथ मिलकर लड़ेंगे हम। मुझे गर्व है मेरे प्रिय साथियों, जहां जहां ये ट्राइबल के ऊपर जहां जहां हमला हो रहा है, ये पूरे देश में ये लाल झंडा है जो ट्राइबल के साथ खड़े होकर उसका विरोध कर रहे हैं। ये लाल झंडा हमने कहा आइए एक साथ मिलकर हम लड़ें इस सरकार के खिलाफ। आइए एक साथ मिलकर जो ट्राइबल के अधिकारों के ऊपर जो हमला है उसको रोकने के लिए हम एक साथ मिलकर लड़ेंगे। लेकिन नहीं माने। और आज बीजेपी इस विभाजन का पूरा फायदा उठाने का प्रयास कर रही है। मेरे प्रिय साथियों, आज एक नागरिक के हिसाब से हमें खुद आकलन करने की जरूरत है। আমাদের নিজে ভাবতে হবে কে বড় লড়াইয়ের মধ্যে কোন শক্তি আছে। কোনো কম্প্রোমাইজ নেই, কোনো সমঝোতা নেই। যারা সংবিধানের উপর হামলা করছে, যারা মানুষের জীবনকে অধিকারের উপর হামলা করছে, যারা ধর্মের ভক্তিকে একটা রাজনৈতিক হাতিয়ারের ব্যবহার করছে, তাদের বিরুদ্ধে পুরো দেশের মধ্যে ত্রিপুরার মধ্যে কে লড়াই করছে? এটা হচ্ছে বামফ্রন্ট, এটা হচ্ছে লাল ঝান্ডা। কে হারাতে পারে? কে সিদ্ধান্ত নিয়ে একটা বিকল্প তৈরি করে ত্রিপুরার উন্নয়নের জন্য একটা রাস্তা নিয়ে যেতে পারে? সেটা হচ্ছে লেফট ফ্রন্ট। আর আজকে ভালো কথা কে চ্যালেঞ্জের মুখে কংগ্রেস পার্টি, কংগ্রেস দল কথা দিয়েছে 13 সিট আমরা লড়ব। আর 13 সিটে ছাড়া যেখানে যেখানে আমাদের সমর্থকরা আছে, ওরা একসাথ মিলে এই বিজেপি সরকারকে হারাবার জন্য ওরা বিজেপির বিরুদ্ধে বামফ্রন্টকে ভোট দেবে। এটা ভালো কথা। একটা শক্তি তৈরি হয়েছে, একটা রাজনৈতিক শক্তি। আমাদের একটা বিকল্প দৃষ্টি আছে আমার প্রিয় বোনেরা, ভাইরা, আমার কমরেডরা। একটা সুযোগ শুধু নয়, এটা রিয়ালিটি আছে কি ত্রিপুরার জনগণ 16 ফেব্রুয়ারি নিজের ভোট, নিজের মত, নিজের ভোট, নিজের ভবিষ্যৎকে তৈরি করার জন্য 16 ফেব্রুয়ারিতে একসাথ মিলে এই বিজেপি সরকারকে বিদায় জানিয়ে बाय बाय टाटा बीजेपी, ये स्लोगन पूरे त्रिपुरा में गूंज रहे हैं। और आज इस सभा में आपका जो अपना अनुभव है, अपना जा निजी अभिज्ञता আছে। আজকে আমাদের দুটো বিধানসভায় আমাদের দুজন প্রার্থী যা 365 দিন, শুধু ভোটের সময় নয়, 365 দিন জনগণের সাথে মিশে, জনগণের সাথে মিলে, জনগণের স্বার্থে দাঁড়িয়ে কাজ করেছে। আর সেই জন্য ত্রিপুরার মানুষের আওয়াজের সাথে सुर से सुर मिलाकर एक साथ मिलकर ये फैसला लेकर जो 5 साल का अत्याचार हुआ, इस अत्याचार का
बोझ को उतार के फेंक कर हंसिया तोरा सितारा की चुनाव चिन्ह पर वोट देकर आप अपने भविष्य को, एक सुनहरा भविष्य को, त्रिपुरा की सुनहरा भविष्य को आप तय करेंगे, यही मेरी उम्मीद है। और एक बार फिर আমার প্রিয় বোনেদের আমি সালাম জানাচ্ছি। এই অত্যাচারের মধ্যে আপনার দাঁড়িয়ে লাল ঝান্ডার ডাকে আপনারা এসেছেন, অনেক অনেক ধন্যবাদ, অনেক অনেক সালাম। इनकलाब जिंदाबाद। हमारी विजय निश्चित है। इस विश्वास के साथ जो 4-5 दिन बाकी है चुनाव के, पूरी तैयारी के साथ आप अपना वोट देंगे और जो भी आएंगे इसको रोकने के लिए ये लाल झंडा की शक्ति है, कोई रोक नहीं सकता। यही उम्मीद के साथ मैं अपनी बात को समाप्त करती हूँ। इनकलाब जिंदाबाद।